수도원도 코골이는 못 참아. 중세 수도원에서는 예상 밖으로 코 고는 문제가 진지하게 다뤄졌습니다. 수도사들은 보통 큰 기숙사에서 함께 잠을 잤습니다. 그런데 어떤 수도사가 심하게 코를 골면 기도와 명상을 위해 조용히 지내야 하는 분위기를 망치곤 했습니다. 중세 수도원 규율 중 하나인 클리니 수도원 규칙과 일부 베네딕토 규율 해설서에는 코를 심하게 고는 형제는 따로 재우라는 내용이 등장합니다. 즉, 코골이가 심한 수도사는 공동 기숙사 대신 별도의 방이나 외곽 숙소에서 자게 한 것이죠. 코골이는 단순히 시끄럽다는 이유뿐 아니라 다른 형제들의 기도와 수면을 방해하는 죄로 간주되기도 했습니다. 조용히 경건함을 유지해야 한다는 수도원 생활의 특성과 맞지 않았기 때문입니다. 당시에는 코골이가 건강 문제와도 연결된다고 여겨졌습니다. 어떤 수도사들은 코골이를 게으름의 징후나 몸의 불균형으로 보기도 했습니다.